ครับ ก็สวัสดีตอนเช้าๆ ครับผม สู่ผู้สู่คนครับ พาขึ้นเขาอีกคือเก่าครับผม มื้อนี้ขึ้นมาสวยเติบ เอามาเลาะเบิ่งเห็ดคือเก่าครับ บ่รู้ว่าสิหมานบ่เนาะครับเนาะ ป่านี่บ่ได้มาหลายมื้อแล้วครับ มากับน้องแพงอยู่พู้นครับผม กำลังย่างไป กำลังย่างขึ้น เอาจังใดก็ติดตามลุ้นนำกันครับผม ว่าสิหมานบ่เนาะครับเนาะ กำลังพ้อดอกหนึ่งครับผม เห็ดกอแดง ดอกเดียว ดอกแรกแหกหมานครับผม เลาะไปเรื่อยๆ ครับ นี่หอยทาก เห็ดเผิ้งซาดครับผม ดอกหนึ่ง โอ้ย ดอกสมบูรณ์กำลังงามครับ เห็ดเผิ้งตอง ดอกหนึ่งครับ นี่ข้างต้นไม้นี่ดอกหนึ่งครับผม กอแดง ดอกเริ่มแตกครับผม อากาศเริ่มร้อนนะครับช่วงนี้ เห็ดหยังนั่น โอ้ เห็ดเผิ้งเขา ดอกหนึ่ง พ้อของแซ่บอีกแล้วครับผม เดี๋ยวลองหาเบิ่งหมู่มันครับ โอ้ ดอกน้อยอยู่ นี่ครับ ดอกน้อยมัน นี่หมู่มันดอกหนึ่ง นี่กำลังงามเลยครับ เห็ดแป้ง อีกดอกหนึ่งครับผม เห็ดเผิ้งเขา ช่วงนี้เกิดบ่หลายนะครับ หม่องละดอกสองดอกไปเรื่อยๆ ดอกใหญ่ครับ อีกดอกหนึ่งครับผม เห็ดเผิ้งเขา ดอกใหญ่ดอกงามครับผม เสียดาย เกิดบ่หลายครับผม ดอกหนึ่ง ขาผุ นี่ครับ สองดอก สองดอก อู้หู เห็ดเผิ้งเขาดอกใหญ่ครับ พูนี่ นี่ครับ เห็ดกอดอกหนึ่งครับผม โอ้ นี่ดอกหนึ่ง กำลังเห็น ดอกงามอยู่ครับ เห็ดกอเริ่มออกอีกแล้วครับผม ดอกตุ่มๆ เห็ดน้ำแป้งครับผม สามดอก ดอกหนึ่ง แวะมาเบิ่งครับ หม่องมันเคยออก กำลังซอน้อยๆ ขึ้นมาครับ นี่ เก็บได้ดอกเดียวครับ ดอกนี้บานแล้วครับผม ดอกเน่าไปแล้วครับดอกหนึ่ง ดอกนี้ดีอยู่ครับ เกิดทีละดอกเนาะครับเนาะ นี่ครับดอกเดียวครับผม เอานี้ก็ได้ เนาะ ค่อยเก็บค่อยเล็มไปครับผม เดี๋ยวประมาณ หม่องนี้ก็ดอกเดียว อีกสองดอกครับผม เห็ดเผิ้งเข้า เกิดอยู่ห่างๆ กัน กะแม่นครับ เห็ดเผิ้งเข้า ดอกเดียว นี่หมู่มันครับผม พ้อได้หลายดอกอยู่ครับ หม่องนี้ ดอกน้อยๆ กำลังออก นี่อีกครับ ดอกน้อย เก็บโลดครับ นี่ครับผม สามดอก สี่ดอกของตัวนี้ ดอกหนึ่ง ดอกใหญ่ครับ อู้ นี่ดอกน้อยมัน เบิ่ง เบิ่ง พุ้นน่ะ ได้มาบ่น้อมื้ออื่นครับผม บ่ทันใหญ่ นี่กลุ่มหนึ่งใหญ่เติบ นะครับ ซอน้อยๆ กะหลาย อ่ะ เก็บโลดครับผม หมู่นี่ พอแกงได้อยู่ นี่ครับผม อันนี้จ่งไว้ครับ ตกไปจักหน่อย นี่อีกดอกครับ นี่ดอกนี้กำลังพอแกง อีกดอกครับ ปุ้ย ดอกนี้สมบูรณ์ กำลังงามครับผม นี่เห็ดผึ้งตอง ดอกนี้ แมงกิน เห็ดก่อดอกหนึ่งบานแล้วครับ อ๋อ พอได้อยู่ครับดอกนี้ แข็งดีอยู่ครับ เห็ดผึ้งตองครับผม ดอกเดียว ออกห่างๆ ครับผม เห็ดกะได้ ออกบ่หลาย ดอกหนึ่งครับผม เห็ดผึ้งเข้า อันนั้นเห็ดแป้งครับ แป้ง ผึ้งเข้าดอกใหญ่ อุ้ย อีกดอกหนึ่ง โอ้ย บ่มีหมู่เลยครับ ดอกเดียวนะ บริเวณนี้กะได้ เกิดทีละดอก เอาละครับผม เดี๋ยวย่างลงเขาแล้วครับผม ตอนนี้กะมืดมาแล้วครับผม เห็ดกะพอได้อยู่พอได้กินเนาะครับเนาะ พอได้เก็บพอได้เล็มครับ เหลืออยู่ห่างๆ ครับผม เพราะว่ามาสวยนะครับ มื้อนี้ช่วงเช้านี่เพิ่นกะเก็บไปแน่ครับ เห็ดก่อกะบ่ค่อยออกเนาะครับเนาะ ส่วนหลายกะออกเป็นเห็ดผึ้งครับผม ช่วงนี้เป็นเห็ดผึ้งเขานะครับ ออกอยู่ห่างๆ หม่องละดอกสองดอก อ่ะ พอได้แกงอยู่ครับผม เดี๋ยวกะไปเบิ่งผลงานรวมๆ ครับ กับน้องแพงครับผม อยู่ทางล่างครับ เดี๋ยวสิฟ้าวลงเขาไปนะครับผม มืดมาแล้วครับ ก่อนลงเขากะมาเบิ่งผลงานกันก่อนครับ กะต่า กะต่าเปล่า ได้เต่าปลานะครับเนาะ ตาเปล่า เอาวาง เบิ่งผลงาน ตาย ตายอาย เออ เอ้า พอได้แกงอยู่ดอกครับผม ได้ส่ำนี้ นี่ เจ้า ช่วงเห็ดมันบ่ออกเนาะครับเนาะ ออกอยู่ แต่ว่ามันออกดอยอื่นนะครับ ดอยนี่มันบ่ค่อยออก ออกกะออกส่ำนี่แหละนี่ เห็ดผึ้งเข้ากะห่างๆ ครับผม ได้แกงหนึ่ง แกงหนึ่งเนาะ นะครับเนาะ ช่วงนี้เห็ดก่อบ่ออกครับ เห็ดก่อกะต้องรอลุ้นต่อไปครับผม นี่ของน้องแพง อ่ะ รวมกันนี่ พอได้อยู่พอได้กินครับผม ได้แกงใหญ่อยู่ครับ ได้เห็ดผึ้งไปแกงกินแซ่บๆ นะครับเนาะ ถ้ามักจังใดกะซ่อยกดไลค์กดแชร์ครับผม กดติดตามครับ ขอบคุณทุกไลค์ทุกแชร์ครับผม ทุกคอมเมนต์ด้วยครับเด้อ เอาไว้มื้อหน้าพ้อกันใหม่ครับผม สำหรับมื้อนี้กะกลับบ้านก่อนครับ สวัสดีครับ สวัสดีเจ้า ไป กลับบ้านครับผม ถอนเห็ดดีกว่าเนาะ เอาใส่ตาเดียวกัน